เจ้าไทยร่วมห้องโขนล้านนาแคว้นต้อง ขอสวัสดียังเอาอาปี้น้องตี้ในตั้งต๋ารอฟังฮอดมาเถิงแล้ว เฮามาปะกั๋นสำเนียงเสียงธรรมพระอาจ๋ารย์เสน่ห์กาลง มาแล้วดังอั้น มาแล้วดังอั้น เจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ไปยังศรัทธาสาธุชน โอ้ คนฟังปี้น้องในเตได้ฟังกั๋นในขณะนี้ คลื่นสีขาวเพื่อชาวประชา หรือว่าคลื่นลำปาง หรือว่าลิงก์สัญญาณไปตางคลื่นดารุณีก็ดี ตี้ป้อแม่จังเกยฟัง ในช่วงนี้มาปะกับอาตมาภาพเนาะ ตะกี้ 1 ทุ่มก็เข้าไปแล้วกับอาจ๋ารย์มหาสมชาติ บอกหื้อเข้าแตนพระอาจ๋ารย์มหานพดลกำเนิดก็ โอ้ คนเดียวแอบ แอบ แอบเป๋น 40 กว่านาที น้องนัทตักเข้ามา พระอาจ๋ารย์ตักเข้ามาว่า อันพระอาจ๋ารย์นพดลออกอยู่เน่อ โอ้ เป๋นละ อู้เล่าคนเดียว ใค่หัวคนเดียว เพราะอย่างผีบ้าอู้ในห้องคนเดียว เออ เหียมาพอ 40 นาที แต่อาจ๋ารย์มหานพดลทีแรกว่าอาจ๋ารย์บ่ได้เข้า ได้ยินว่าบ่สบายนะ ไปฝาเลิกจืดจัดจะได้หัวอาจ๋ารย์ เออ ก็เลยฟังตะกี้ เปิ้นว่าอาจ๋ารย์ก็ออกของเก่า อาตมาภาพมาในวันนี้ วันก๋านของวันปุธของวันพัดของ แล้วแต่พระอาจ๋ารย์มหาสมชาติ เปิ้นปันชั่วโมงเฮือนเนาะ อี่ป้ออี่แม่เนาะ มันได้ต๋ายตั๋ว ถ้าต๋ายตั๋วก็คือคลื่นประจ๋ำ คลื่นลำปาง อันนี้คลื่นใหญ่ คลื่นดารุณีก็มี คลื่นสีขาวก็มี คลื่นตังเมืองแป้เมืองน่านก็มี หลายคลื่นตี้เปิ้นก็ลิงก์สัญญาณไป บางคนอี่ป้ออี่แม่ก็ตั้งต๋ารอฟังนะ ส่วนมากคนตี้จะโทรเข้ามานี่ก็คนเดิมๆ ซ้ำๆ นี่นะ แต่ไปต่างตี้เปิ้นตักเปิ้นถามกั๋นนะ โอ้ย แม่ก็ฟังเนาะ อี่แม่บ่จ้างโทร บางคนอี่แม่โทรไป อายเสียงตั๋วเก่า เนี่ย ออกวิทยุ เนี่ย ก็บ่เป๋นหยัง อี่ป้ออี่แม่ก็ฟังกั๋นไปเนาะ โทรพ่อง บ่โทรพ่องก็ได้เนาะ ถ้าจะโทรเข้ามาเนี่ยก็มันก็มีเบอร์ของมันอยู่เนาะ แล้วก็จะปันเบอร์ไปหื้อ จะไปตางใด ตางปี้น้องหลายตี้หลายตาง แล้ววันตี้ 18 นี่อาตมาภาพจะไปเล่นละครธรรมะ เรื่องพระเวสสันดรตี้ปู๊นเนาะ บ้านธรรม อำเภอแม่สาย แต่เมินก็มีโยมแม่อย่างหัวนะโทรมาเตื๋อนนะ ตังบ้านธรรมเนี่ยเหมือนกั๋นนะ อี่แม่เกยโทรมาว่าอี่แม่ฟังตลอดเน่อ อี้นะ ตังเมืองฟ้า ตังเมืองพานก็มีฟัง เดี๋ยวจะไปปะกั๋นตะแล้วตี้เจียงใหม่เตื้อนึ่งเนาะ แต่ว่าตังเจียงฮายนี่ก็ฟังนักอยู่ ส่วนมากจะเปิ้นฟังนะ เปิ้นเกรงใจ๋เปิ้นในก๋านตี้บ่โทรกั๋นนักเนาะ แต่บ้านธรรมแม่สายตี้จะไปวันตี้ 18 นี่เนาะ ไปเล่นละครธรรม ตั้งแต่ 6 โมงแลงเถิง 3 ทุ่ม พระเวสสันดร จั่งซอ 11 คน ตึงจ่องปี๋ ตุ๊เจ้าหำสองต๋น พระอาจ๋ารย์แก้วเก๋กับเสน่ห์กาหลง ไปเล่น ตั๋วเป๋นตั๋วจับธรรม และหมู่นั้นก็ประกอบเหมือนกับดึงเอารูปในวิหารออกมาแสดง หื้อหันภาพนะ หื้อหันเป๋นต๋อน เป๋นต๋อน ตัชปร หิมปาน ตัณขันธ์ วรรณประเวท อันนั้นจะได้ไปเล่นละครธรรมวันตี้ 18 นี่เนาะ อี่ป้ออี่แม่ก็แจกเบอร์โทรไปก่อน บางคนก็ถามนะ ว่าพี่ไอ้แม่ใค่โทรหลังไมค์ แต่พระอาจ๋ารย์ แต่ใค่ปรึกษาก้า ใค่ถาม ใค่อู้อะหยังก้าตี้มันนอกเหนือตี้ว่าบางคนมันอู้ออกอากาศ บางเรื่องก็ควรจะปิดไว้ เฮาบ่อู้นะ บางเรื่องตี้มันเสียดสีสังคมก้า มันอู้อะหยังตี้มันบ่สมควรแก่บุคคลอื่น บางคนยกเอาคนนั้นมาอู้ ยกเอาคนนี้มาเปรียบเทียบ ระหว่างในก๋านตี้ออกรายก๋านน่ะ บางคนลูกหลานเปิ้นฟังก้า ตั๋วเปิ้นฟังอยู่ก้า เหมือนกับเฮาไปอู้ เฮาไปเปรียบเทียบกระทบกระทั่งเนี่ย มันจะเป๋นก๋านตี้ออกสื่อในตางตี้บ่ดีเนาะ อี่ป้ออี่แม่นะ ขออู้กั๋นในเรื่องหลักศีลหลักธรรม หรือว่าชัดเจนอยู่เน่อ อี่แม่ฟังอยู่ตังเพศตังเพศ เพราะว่าถ้าคลื่นใหญ่เนี่ยมันก็ประมาณ 30-40 กว่าสถานี บางตี้เปิ้นก็ฟังกั๋น เปิ้นก็ฟังกั๋นอยู่เนาะ เบอร์โทรอาตมาภาพก็ 087 182 0625 087 182 0625 บางคนก็ฮู้จัก บางคนก็เกยหัน บางคนเกยมาตี้วัดด้วยซ้ำ มาในรูปแบบอื่นเนาะ มาในก๋านปรึกษาเรื่องตางอื่น หรือว่ามาขอความจ้วยเหลือบางเรื่อง ตี้บางอย่างจะอู้ออกอากาศ จะบ่อู้ออกอากาศในเรื่องจะอี้ อันตี้เป๋นเรื่องภายในภายนอก หรือว่าเรื่องตี้มันมีปัญหาตุ๊กใจ๋หลายๆ อย่างตี้มาปรึกษา บางคนก็ฮู้จัก เปิ้นก็มาเถิงวัดก็นักเนาะ บางคนก็เกยฟังอยู่ตลอด เพราะว่าคนบ้านเดียวกั๋นนี่ก็มีตางตี้ตี้เปิ้นฮู้จักมาก่อนๆ ก่อนจะเข้ารายก๋านนี่ก็มี ได้บอกเบอร์โทรอี่ป้ออี่แม่เนาะ เดี๋ยวเนี่ยควายสามเขามาเถิงต๋อนตี้สี่แล้วเน่อ มีประมาณหกต๋อนจ้ะเนาะ มีประมาณหกต๋อน จะเถิงไหนอย่างใด จะเล่าเท้าความย้อนหลังหื้ออี่ป้ออี่แม่ฟังเหียหน่อย แล้วก็จะต่อไปในบทตี้สี่เนาะ เป๋นอย่างใดต๋อนตี้สามว่าไปแล้วนั้น ปางเมื่อว่าเจ้าวิชัยได้ควายเฒ่ามาเลี้ยง ก็เตวดามาโผด เอา เปิ้นฮ้องว่าเป๋นควาย เปิ้นฮ้องเป๋นควาย คล้ายๆ เหมือนโคอุสุภราชกา เป๋นควายอาชากา เป๋นควายตี้มีอิทธิฤทธิ์นะ เป๋นควายดีมาเกิดตวย เป๋นเตวดาพระอินทร์แถลงแป๋งเปรตมาหื้อ เกิดมามีสามเขา คนก็เล่าตั๋วบ้านตั๋วจอง คนก็โจตนากั๋น ว่ากั๋นไปเล่ากั๋นไป คนใดก็มาผ่อ สุดท้ายโกวินทะมาเทคสลังเอาว่า เป๋นควายมัน ว่าปู่นี่ลักควายมันมา เปิ้นจ้างเลี้ยงควาย ไปลักควายเนี่ย ควายแม่เก๊าแหมแซ่มนะ อี่มันว่านะ ควายนี่ป้อมันปั๋นไว้หื้อนะ อีโล ตี้แรกตั๋วเอาควายเฒ่าขี้ต๋าอูฐมาหื้อ ขี้ควายปันหางเนี่ย หื้อเปิ้นมาเลี้ยงมาดูเอา ควายปอจะต๋ายก๋างตางละ เจ้าก็เอาหญ้าอ่อนน้ำใสหื้อกิ๋น จ๋นได้เป๋นลูกควายตี้ประเสริฐมาเกิด เป๋นควายอาชามาเกิด สุดท้ายมันจะมาเต็ก จะมาเน่นเอา เอาคนเป๋นร้อยมาดึงควายก่ำไป เก๋ณฑ์จาวบ้านคนตังหลายมาจักมาจูงมันก่ำไป สุดท้ายก็ด่าลูกน้องสมุน เอ้ย ไอ้ห่ามึงเนี่ย เลี้ยงเปียงข้าวสุกเว้ย กูจะเนี่ยคนเดียว กูจะทำคนเดียว จะจูงไป สูผ่อกูนี่เหรอ จูงตึ้มไป ยังเปิ้นจูงหินจูงผา ยังเปิ้นจูงดอย อดได้สะตกสะหยั่น จะบุบจะตี๋เปิ้น ควายน่ะก็ลอเข้าใส่ ก็ขีดสะเด็นใส่หวันเขา มันต๋ายซะแล้วเหรอ สะใจ๋ต๋าย ก็นั่นมา โกวินทะมันต๋ายแล้ว จะเอาใผมาเป๋นเจ้าของสมบัติล่ะ มันเป๋นเศรษฐีโลก มันรวยตี้สุดในเมืองเนี่ย เมืองจ๋ำปาเนี่ย เนี่ย มันรวยขนาดนัก จาวบ้านจาวจองเขากั๋วมัน คนมีเงินโลก ใผก็กั๋วในอำนาจ แล้วใผจะมาเป๋นเจ้าของสมบัติ ใผจะมาครองของมันล่ะ ก๋างงัวควายมันมีเป๋นปันปันตั๋ว จ้างแหมม้าแหมข้า คนใจ๊แม่ญิงแหมจะเป๋นร้อย ป้อจายแหมจะเป๋นร้อยเนาะ อ้าว จะเป๋นอย่างใดเมื่อมันต๋ายแล้ว ใผจะมาสืบสร้างแตนมัน เพราะมันก็มีลูกมีเต้า มันเป๋นคนขี้จี้โลก จะเอาเมียก็กั๋วเสียเงินเสียทอง จะเอาเมียมาอยู่ตวยก็กั๋วเมียกิ๋นได้ เต้าปู่ห้าปื๊ดนี่มันดี ดีเหง้า คนขี้จี้ใผจะไปใก้นะเปิ้นว่าเนาะ คนขี้จี้ ต๋ายไปลูกก็มีเมียก็มี ใผจะมาแตนสมบัติ กั๋วคนอื่นมากิ๋น มาแซะ มาใส่ มาใจ๊ มาข้ามของมัน ฟังกั๋นไปในบทตี้สี่ โกวินทะต๋ายละเป๋นผี คนบ่ดีมิ่งโม่ยความนา คนตังหลาย อู้หื้อแสงสา ตี๋ราคาต่ำล้ำ ดีแล้วมันต๋าย เจียงหมายว่าซ้ำ ตี้มันขาดความบำไว โกงเปิ้นสะปะ มากล่าวกำขาย ใค่ได้ควายสามเขาว่าอั้น ฟ้องกะซอบใจ๋ ฟ้องกะตบอก ฟ้องกะฟ้อนแวด ฟ้องกะสะใจ๋ อ้อ อ้อย เอ็นดูมันแต๊เนาะ อ้อ อ้อย มง มง ตุ่มมง โล เอ็นดูเปิ้น แล้วก็ตบอกมงมง เนี่ย ว่าตังปิ้นเนาะ สะใจ๋มันต๋าย หือ เจียงหมายว่าซ้ำ ตี้มันขาดความบำไว โกงเปิ้นสะปะ มากล่าวกำขาย ใค่ได้ควายสามเขาว่าอั้น ส่วนเจ้าวิชัยนับต่อจากหั้น คนเล่าลือนั้นสะเซา จ๋นไปรอดเถิงตี้เมืองตันต้าว เสนาข้าเฝ้าวงศ์วาน เขาโจระทึก นึกเถิงเหตุก๋ารณ์ พระผู้บานได้ฮู้เรื่องถ้อย ข่าวไปเถิงพญาเจ้าเมืองตี้ปกครองหั้นว่า หา เศรษฐีโกวินทะมันต๋ายเป๋นหยัง อิโลโห ตกอกตกใจ๋หมดอะ มันเป๋นอะสัง มันต๋ายด่วนต๋ายหีบ มันเมื่อยกำเมื่อย ไข้กำไข้ อะหยังมันกำกิ๋นนะ ปูนี่มันขี้จี้นะโล อิโล เจ้าพญาเจ้าเมืองว่านะ เอาเปิ้นเก็บส่วยเก็บภาษีมาตึงบ่ใค่จ่ายนะ ปูนี่นะ กิ๋นข้าวเนี่ยข้าวกับเกี๊ยนั่นเนาะ อิโล กิ๋นข้าวกับน้ำอ้อยน้ำต๋าลเนี่ย กิ๋นหยังก็กั๋วเป๋นโรคเป๋นภัย มันต๋ายไปยังเบาหวานขึ้นก่อ อิโล เสนาอามาตย์ตังหลายก็ โอ้ เบาหวานเบาเหวินหยังพระองค์เหย ไหว้สาป้อเป๋นเจ้า มันต๋ายควายคิด ฮะ ต๋ายควายคิด มันเนี่ยจะได้หื้อควายคิด มันไป อันนี้ป่อยควายกา อิโล มันไปแก่เจื้อกควายกา มันตึงครึ่งนั้น อีควายดีด ควายคิดมันกา ไปใจ้หยัง มันไปยับเอาควายเขาอย่า เอาสมน้ำหน้า จะอันแล้วจะหื้อกูตัดสินจะใด อิโล พญาเจ้าเมืองก็เลยฟะผู้บานได้ฮู้เรื่องถ้อยละ พอผู้บานได้ฮู้เรื่องถ้อย ก็ถามเสนาพวกหมู่ ข้าคอยต๋ามกำร้อยเหล่านั้น มีความเป๋นจริง ปออู้เฟื่อฟัน ว่าควายสามเขามีก๋าตางใด ไปลู่ ปออู้พูดจ๋าพวกเสนาประจาราชข้า ลูกไปบอกหื้อเจ้ากษัตริย์ว่าควายคิดมันน่ะ ควายสามเขาก็คิดมัน ควายหัดต๋ายังมีสามเขาก็มีสองเขา สาม สอง สาม อ๋อ เจียพระองค์ไม่พอเลย อิโล เถียงกั๋นมา 3 2 2 3 ลังตี้ 16 นี่กะ เนาะ แข่งเป๋นสี่เนาะ 3 2 4 เนาะ ว่าไปเลย ออกแต่ต๋ายเน่อ เสน่ห์กั๋นหลง เขาจะปื๊ดวัดมันนะ เขาจะเหมารถมาวัดอันนี้ โมเล่นแก๋มม่วนนะอีแม่เนาะ มีก๋าไปลู่ ปอพูดจ๋า พวกเสนาประจาราชข้า เป๋นจริงสันในปอใค่ ตอดต๋าสืบกำมาว่าแต่ พญาตึงบ่ใค่เจีย ควายมีสามเขา ไปสืบมา กูบ่เจีย กูมาลอกหน้าไปเป๋นพญาเจ้าเมือง เปิ้นจะว่ากูง่าวอะกะ เปิ้นจะว่ากูเปิ้นเล่าไหนเล่าเหนือเล่าใต้เนี่ย ก็หูเบาเอาสั้นไปได้หยัง เปิ้นจะว่ากูบ่เต๋มเต็งกะ อิโล ไปสืบมาแน่ๆ เออ เปิ้นว่ามีก็มีพระองค์เหย เถียงกั๋นอยู่หั้นน่ะ 3 2 4 4 2 3 นั่นนะ สืบกั๋นมาว่าแต่ หากมีความบ่ข้ามกำแป๊ ปอมากล่าวแก้ปันเล่าเจ้าเมืองแห่งนั้น แม่นมันกำเขาจุ่งบอกสำเนาข้าไปจ๋นได้ เหล่าเสนาก็สามือไว้ ต๋ามผู้ว่าในตันเต้า ก็ไปลอดเถิง เขตคันลอดเต้าตูบบ้านของเจ้าวิชัย ว่าบ้านตูบน้อย มีอยู่หนไหน ก็จะลำไลถามไปเถิงคัน ฮู้กำไปบ่ขาด ดัดด้วนหันสุมควันวาบลูก ปู๊นน่ะ เสนาอามาตย์มาถามหาหยัง ใค่หันควายสามเขาก็ เออ พญาเจ้าเมืองใจ้มา ปู๊น ปู๊น ตูบหลังบ้านปู๊นนั่น ตรงป๋ายหางบ้านปู๊นน่ะ ควันไฟขึ้นจ้องๆ หั้นแล้วนั่น มันสุมควายหื้อไฟ บ่ฮู้ หมอนี่ก็ว่าไปเลย เปิ้นสุมไฟหื้อควายก่ะ แล้วกูก็ก้างไปก็หันเสนาอามาตย์มาหลาย นึกว่าเจ้าหน้าตี้มายับตำรวจนี่โล นึ่งว่านึ่งกั้ง หมอนี่อุ้มเข้าล่วงเข้าสารนะ บ่ได้กั๋วก็เจ้าหน้าตี้มาเยียบ ว่ากั๋วเจ้าหน้าตี้มาเยียบตำรวจ เออ ปู๊น เปิ้นสุมควายปู๊น เออ สุมไฟปู๊น ควายอยู่ปู๊นนั่น ไปผ่อเต๊อะ ปู๊น ป๋ายนาปู๊น เอา หื้อหันตูบหน่อยแต๊ อี่ป้ออี่แม่ ต๋ามตี้ว่าความตุ๊กข์เนาะ ตูบมันของเจ้าวิชัย บ้านตูบน้อยๆ มีอยู่หนไหน ก็จะลำไล่ถามไปเถิงหั้น อู้กำไป บ่ผิดหาดด้วน หันสุมควันวับลุกเอกาตน จายคนมนุษย์ บ่มีเปื้อนบ้าน ว่านเครือหันหน่อน้อย ตี้ถ้อยบุญเจือ อยู่กับควายตี้ฮิมคอกบ้าน หันมีสามเขา เป๋นจริงว่าอั้น แสงปาฟันวาดว่า แล้วแซมมาค่ำเน่อ นึ่งค่ำ นึ่งเดือนมืด นึ่งเดือนดับ แสงเขาควายตั๋วนี้ก็วับเว็บ วับเว็บ เท้อ ผ่อกับอย่างไฟตี้เปิ้นเต้นเสาลำวงน่ะ อี่โล ไปผ่อเต๊อะ อย่างกับแสงเลเซอร์นี่ มาเม็บ มาเม็บหั้น โอ้ หมอนั่นก็โต้แตกตื่นกั๋นแต๊โล แต๊โล อี่นะ โอ้ ถ้ามาพญาจะว่าเสียนานะ เป๋นอมิตา ไปผ่อเต๊อะ อี่โล เป๋นจริงว่าอั้น แสงปาฟันวาดว่า ดูความสวยเหมือนจันทร์อยู่ฟ้า เรื่องเหลือส่องแจ้งมีวันเห็นดังนั้น ปูนอัศจรรย์ก็ไปกราบกรานพระองค์จอมเงา เจ้าสิทธิชัยปราบไตรหนังเก่า ได้ฮู้สำเนาเมื่อนั้น พญาเจ้าเมืองจื้อว่าพญาสิทธิชัย ไอ้เจ้าตี้ว่ามีควายสามเขานั่นจื้อว่าเจ้าวิชัย เอ้า จื้อก็มาฟ้องกั๋นเนี่ย เฮ้ย อี่โล พญาหนังเก่าฮู้สำเนาเหมือนนั้นกั๋นแล้ว โอ้ มันลังจะไปลูกกูก่ะเนาะ ว่าไปเลยพระองค์ ตั๋วก็ลูกก็มี เมียก็มีในวังเนาะ ไอ้นี่คนบ่อนคนบ้านไหนเมืองไหนฮู้ ป้ายต๋ายมาแล้ว ควายได้สามเขานี่ มาเป๋นลูกพระองค์ได้จั่งใด กำฮู้ว่า อี่โล ใค่ได้ควายบ่อนำละ ว่าเปิ้นเป๋นลูก เออ ก็ยังดี ดีเหลือเศรษฐีเนาะ เศรษฐีจะเอาควายอย่างเดียว บ่เอาเป๋นลูกเป๋นเต้า บ่เอาเป๋นคนใจ๊ ไล่ออกบ้านแหมกำ เออ พญาเจ้าเมืองต๋นนี่กึ๊ดดีเฮ้ย เจ้าสิทธิชัยปราบไตรหนังเก่า ได้ฮู้ได้สำเนาเมื่อนั้น ก็บอกเสนาประจาเจือจันทร์ วันพูกจักออกปาลา ใค่หันแต๊ๆ ควายมหิงสา เกิดตี้เมืองลา นครแคว่นห้อง แจ้งเจ้าควายมา เมื่อแสงแดดต้อง เสร็จลำฟ้องอย่างใหญ่โล แจ้งละบ่ คืนนี้กูบ่หลับคืนฮุ่ง พระองค์ยังบ่หลับนอน ข้าใค่หันควาย อี่โล ก็ปะเล่ออย่างควายในคอกนี่ จ๊างก็มี ม้าก็มี พระองค์จะเอาหยัง กูใค่หันควายสามเขา กูใค่หื้อแจ้งขนาดนัก สูมาอู้ กูยิ่งใค่หัน เออ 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 อี่โล เสนาอามาตย์ตังหลาย เอาเสลี่ยงเปียงแข้งมา เอาหามกูไป จะหามสี่ก็หามหกพระองค์ ก็หามหก มันก็หามสี่ มันก็หามศพก่ะ อี่โล เอามาหกคน เอาไม้เขากะไล ไปแสวงแหม หามกูไป อี่โล อย่านั่งจ้ามนั่งตี้นะ หื้อเปิ้นหาม ก็พญานี่ก็ตลกประมาณ ไปก่ะ โต้ ออกบ้านออกจองออกเมืองไปละ ตุ้ม ตุ้ม ปุ้ง อี่โล ตุ้ม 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 อี่โล พญาออกบ้านออกเมือง ทะแลแหนดังกะทะแล ทะแลน่ะ คนก็ดักเงียบกะมาอยู่เต๋มหนตางข้างฮั้วกะ กราบบังคมทูลมันก็ ไหว้สา ไหว้สา เนาะ สวัสดีเจ้า เนาะ พ่องก็สวัสดีเจ้า เออ ไปจ่ายหยัง ถวายบังคมเจ้าอีกกะ เออ นั่นเนาะ อุ้ยกะกัง อี่โล พญาเจ้าเมือง หามกั๋นมา จะมาผ่อควายสามเขาไป ใค่หื้อแจ้งละ แจ้งก็หามกั๋นไปเนี่ย เมื่อแสงแดดต้องเสด็จลำฟ้องย่างใหญ่ ก็ไปเถิงบ้านหลังสุดท้าย เป๋นปางตูบน้อย มุงคามีคอกควายนั้น ปอต๋ามอัตตา เถิงเขตสีมาตี้ก๋างขวางบ้าน ขวางบ้านเจ้าเสนาทหาร ก็นั่งล้อมเข้าฝูงประชาชนละเลิก โยมแม่สมศรีใจบุญว่า โยมแม่ฟังอยู่เน่อ เวียงป่าเป้า ชัดเจนดี อีแม่ว่า สาธุเน่อ อีแม่ตักมาตังแซด ว่าแลนั้น เอ๊ะ เราไปเถิงละ เสนาทหารก็ล้อมนั่งเข้าฝูงประชาชนละลึก ต่างก็ตกใจ๋ เป๋นเอิกกระเทิก เพราะบ่เกยหันเต้าองค์งาม ฟ้องก็ยืดยื้อ จ๋นปอล้นหลามสนามขว้างลาน มืดฟ้าบดห้อง อ้า ไหนนะ ไหนนะ ขอย้ำว่าละ เอ๊ะละ โอ้ย ก็ใค่หัน เอ๊ะละ ชั่วหมักชั่วปุรีขี้โยกะ ตะ ใค่หันเจ้าพญา ตะ มามาแม่แม่น่ะก็ โอ้ย นึกว่าเตวดาตี้เขาเล่นอีเกนั่น ว่าไปเลย อันเนี้ยก็เจ้าพญา สุขโจมเหียนั่น ตะ ดินเงินดินคำไหลมาเรื่อยๆ อันนั้น เอ๊ะละ คนก็ยืดผ่อ ตะ แม่หลวงนั่นจะปอยืน แม่อุ้ยน่ะยืนจะปอหน่อง ปอจะป้อม ฟ้องก็ยืดยื้อจ๋นปอล้นหลามสนามขว้างลาน มืดฟ้าบดห้อง คนหมื่นคนแสน ก็จะปากป้อง ไล่กั๋นลำลองแซวแซว ปางใค่หันปารมีเต้าตี้เปิ้นเป๋นเจ้าของเมือง ยามเมื่อนั้น หน่อเจ้าบุญเปือง ยินเสียงประจาไหลมาจุด้าน ก็สั่นตั๋วต๋นยืนปอบ่มั่น ก้มมอบกอบก๋านหลังเรือ เจ้าวิสัยสั่นยงยงสุมา อี่ป้ออี่แม่ เหี่ยวบ่จะหาแข้งหาดขา พญาเจ้าเมืองลู่ ถ้าดมแต้มบ่าไผมันจะได้หันหน้าหันต๋า อันนี้ตั๋วอยู่คอกควาย เปิ้นถ้าดมมาเต๋มก๋างขว้างบ้านคนหมื่นคนแสน ไผจ๋ำตกอกตกใจ๋เนาะ ขนาดคนสี่ห้าคนกา มีปอยมีลามกา อะหยังกับบ้านคนมาเมื่อ 30-40 เฮายังตื่นเต้นลูก โอ้ กว่าต้อนฮับเปิ้นบันว่า อันนี้ก็สั่น กะตี๋นสั่น มือสั่น ปากวิดปากหวาม คนไหลมาลังเหลือ ปันมาหันเสือ กวางน้อยหันเนื้อ ประสบจ่อเจ้าสิงโต ซ้ำคนก็นัก ลายฟักอักโข โอ้ ปุทธังปุทโธ เจ้าสั่นจ๋นเสียง โอ้ย จะว่าอีว่าจะใดนี่เนาะ เจ้าวิสัยหน้ามองหม่นเมียง เลียบเลียบเคียงเคียงต่อเต้า เมื่อเจ้าพญาหันหน้าแลเก๊า ก็ปูนขุนหน้าอินดู โอ้ย หันครั้งแรกก็เกิดความปิยะฮักและเหมือนลูกละ ถามปายฮอดเก๊า เครือดาวเขาคู ว่าเจ้าบุญจู มาอยู่กิ๋นสร้างบ้านไหนจองไหน ปอใค่เก่าอ้าง อยู่ย่างผางแห่งนี้ โอ้โห เจ้าวิจัยเนาะ คนนี้แม่นก่อ แม่นแล้วครับผม แม่นแล้ว เจ้าวิจัยเนาะ โอ้ มีควายสามเขาเนาะ อย่ามาอยู่ตุ๊กข์อยู่หมองเจ๊อี้ โอ้ ผมมันคนตุ๊กข์ครับ จากบ้านจากจองมา มีตี้อยู่ตี้กิ๋นครับ มาขอเปิ้งใบบุญบารมี มันกระจ่างว่านะ ปากวิดปากหวาม เปิ้งบุญบารมีของอันพญาบ้านเฮาเมืองเฮาเนี่ยนะ ป้อพญาก็ใจ๋ดี ใจ๋ดีเต๊อะ ใจ๋ดี อู้กำกับมือตบขากำนี่เนาะ โอ้ มึงกระจ่างโอดไอ้เด็กกำพร้านี่ ลูกบ้านไหนจ้องไหนมาปันหื้อป้อฟังเนาะ เล่าเก๊าเล่าปายขยายแต่ต้นมาลูก ไอ้เนาะ เจ้าก็เล่าหื้อฟังกะ ส่วนเจ้าหน่อบุญ ก็จะบอกจี้ไว้ป้อเป๋นเจ้าพญา องค์พิษณุสูงศักดิ์อัตนาตา ข้าอาตมาอยู่เมืองแคว้นฮองเมืองจำปา เกิดมาขิงข้อง ทุกข์พิกาไฟแห้งแล้ง ข้านี้ผิดใจ๋ ปี้อ้ายสะแมง ไล่ข้าบาทเจ้าออกมา เพราะเหมือนกั๋นเขาได้เอาภักษาใส่บาตรสังฆาตี้ต้านกุมเขา เจ้าก็เล่าเก๊าเล่าไป โอ้ บ้านผมมันคนตุ๊กข์ ป้อก็ต๋ายละ แม่ก็ต๋ายละ มีเจ็ดคนปี้น้องครับ ปี้น้อง บาทตวยให้ตวย มีเจ็ดคนแล้วปี้น้อง ผมเอาข้าวไปใส่บาตรครับ นี่เหรอ แล้วจะได้แหมมาไปให้เตี้ย อู้ดีๆ ตั้งอกตั้งใจ๋ ครับผม นี่เหรอ ผมเอาข้าวไปใส่บาตร ปี้อ้ายหกคนน่ะไปหากิ๋นตังนา ผมก็กั๋วว่ามีบุญกับเปิ้น เกิดมาอย่ามาตุ๊กข์ล้ำตุ๊กข์เหลือ ก็เลยเอาข้าวโง่เข้าใส่บาตรอันตี้นึ่งหื้ออ้ายผมครับ เนี่ย โง่ใส่ตี้สองหื้ออ้ายคนตี้สองครับ ครบหมดหกปั้น ปั้นของผมเนี่ย ผมก็ใส่ ก็เหลือแหมปั้นสุดท้ายนั่นจะมาปั๋นกั๋นกิ๋น ปี้อ้ายลุกจากไปเซาะหากิ๋นมา ข้าวปั้นเดียวว่าเจ็ดคนกิ๋นไปกุมหยัง อีโล มีใผได้กิ๋นสักคนครับ ลากเอาไหข้าวมาโบ๊ะครับ อีโล เอาไหข้าวมาโบ๊ะโล เป๋นกีบ เป๋นกีบ จกไหข้าวมากะ นี่ ผมยังมัดติดแอวนี่อยู่ ป้อเจ้าพญานี่ กีบไหข้าว โอ้ เจ้าแม่นายแม่เมืองอย่ามาตุ๊กข์ไว้ตุ๊กข์เหงา บ้านกระตุกกระตุกครับ อีโล ตูบหลังเดียวสะป๊ายขึ้นสะป๊ายล่องหั้นน่ะ อีโล โอ้ บาดห่านี่ อู้ อย่างเฮียนตานแล้ววะ อีโล พญาก็ตลกนะ เจ้านี่ก็น่าดีเอ็นดู เล่า โอ้ เอ็มเป๋นหยังลูกเหย บุญเจ้าละ เจ้าได้ใส่บาตรลู นี่ นี่หันก่อ เจ้าได้ใส่บาตรตุ๊เจ้าสังฆะ เปิ้นออกนิโรธกรรมสมาบัติ นี่เป๋นต๋นศีลต๋นธรรม โอ้ เนี่ย ควายสามเขามาเกิดกับเจ้านั่น เขาเพชรนั่นน่ะนะ โอ้ ปู่เศรษฐีนะ มันไปตัดราคากาด หมดเปิ้นจะเอาไปได้หยังอีหลอ ลองถามเขาหลอ ถามเขา อ้อ หมอโหรเฒ่า หมอโหรหลวง ลองทำนายหลอ เขาควายตั๋วนี้ตี้เกิดเป๋นเพชรเนี่ย ก้ามีตะหื้อ ลูกถามกั๋นไปถามมา โดด โอ้ ก็ไล่กึ๊ดแล้ว ลงเหล็กลงหาญแล้วหมด โอ้ พระองค์ ไปได้หยังควายตั๋วนี้ ไหว้สาบาทเจ้า อีหลอ เฒ่าเหียหลอ ไหว้สาบาทเจ้า ควายก้าตั๋วนี้ มันเป๋นควายเขาก้ากวนเมือง เมืองตึงเมืองเนี่ย พระองค์ยกหื้อไอ้คนนี้เกิ่งนึ่ง ก็ยังบ่เต้าแก้วเขาควายลูกนี้ โอ้ จะนั้นเหรอ ฮะ ถ้ากูใค่ได้ควายเหรอ ถ้าใค่ได้ควาย พระองค์ต้องเอาคนไปตวย เอาไปเป๋นลูกเป๋นเต้า ไปเป๋นลูกเขยก็ได้ อีหลอ ฮะ ฮะ อีหลอ อ้าว เต้าชอบใจ๋กะ ตกแข้งตบขา ควายก็ได้ ลูกเขยก็จะได้เหรอ โอ้ เจ้าอี้พญานี่กะว่า เนี่ย บุญเจ้าจังมาปะมาปัน เออ เป๋นหยัง เดี๋ยวป้อจะปูอันนึ่ง ก็ป้อพญาจะเอาควายตั๋วเนี่ย ก้ากวนเมืองหำซ้ำ ปันเมืองหื้อมึงเกิ่งนึ่งวะ แล้วตี้จะยกลูกสาวหื้อละ อันละ อันละ อีหลอ เป๋นต๋าตี้ม่วนนะ อันตี้เศร้าก็เศร้า อันตี้ม่วนก็ม่วนไปเนาะ อี่ป้ออี่แม่เนาะ คนเฒ่าคนแก่ได้ฟังแล้วก็จะสบายใจ๋ม่วนไปตวย ถ้าว่าธรรมะมันก็มีหลายอย่าง บางคนอาจจะชอบในก๋านบรรยายก็ได้ อาตมาปกติก็บรรยายอยู่ แต่มาวันศุกร์นะ เฮาจะบรรยายแบบเสียงนุ่มๆ นวลๆ นะ ณ บัดนี้จักได้แสดงธรรมเตสนา ตี้อี่ป้ออี่แม่ได้ฟัง อันนั้นก็แหมสไตล์นึ่ง แล้วถ้าว่าสไตล์อันนี้ก็สไตล์ตื่นเต้นพ่อง เศร้าพ่อง เรื่องพรรณนาในก๋านรูปแบบใจ๊แบบ เปิ้นฮ้องว่าวรรณกรรม เข้ามาร่วม คนเฮาเนี่ยบางพ่องมักแก๋ง บางพ่องมักจาว บางพ่องมักน้ำพริก พ่องมักลาบ บางพ่องมักผัก มักจิ๊นเหมือนกั๋น เฮาก็หยิบเอาไป มันมีก๋านสอนจิตสอนใจ๋ลูก เฮามันจะฟังได้ อย่างเอี้ยนี่ ปออานิสงส์ก๋านใส่บาตรนี่ เปิ้นก็ฟัง เฮาฟังแล้วได้ความกึ๊ด แล้วฟังได้ข้อกึ๊ด สะกิดใจ๋ตวย ธรรมมันแฝงอยู่ในธรรมเนื้อลูก ธรรมะอยู่ในธรรมเนื้อ เฮาก็ฟัง ฟังแล้วก็จะได้สาระตวย อ้าว กล่าวเถิงเจ้าพญาเผิงไหนล่ะ อี่ป้ออี่แม่ นี่ โห นึ่งแล้วเนาะ โอ้ เล่าหื้อฟังกั๋นนี่ และเจ้าปี้อ้ายผิดใจ๋ บ้านเมืองกั๋นเขาเฝ้าฮักษา ใส่บาตรสังฆา ตี้ต้านกุมเขาลวดบ่ได้กิ๋น ตึงข้าตึงเจ้าเจ็ดหมู่คนปี้น้องมาเปิ้ง ยังเมืองรุ่งเรืองเต็ดต้องปาราณสี พระองค์ฮับจ้างเลี้ยงควาย ก็หมายจ๋ำจ๋งเปิ้นเลี้ยงดำรงชีวิตแห่งข้า โกวินทะเศรษฐีปากกาตี้มรณามิ่งเมต เล่ามาเถิงเพ่โลก มันจุเรื่องควาย ใจ๋สู้ละปิด ปี๋นึ่งจักหื้อควายมาค่าบาทรับใจ๊ รอดห้าวสาบ่จาปากกำ มันอำหลอกตม สุดท้ายไล่หนีบ่ตันเหลือกลม บ่มีกำลมว่าเป่า มันเอาควายตี้เป๋นแม่เก๊า เป๋นควายเฒ่าสาลา ต๋าปอฟางซุ่ม ย่างหานเจ็บขา เนื้อหนังก๋ายา ก็ปอเป๋นตาง ขี้ปอปันห่าง มันตึงบ่ลัง จะอยู่ไปยาวเฒ่าเจื้อ ปันดังมีบุญของข้าหน่อเนื้อ ตี้ได้จากควายสาลา น้ำใสหญ้าอ่อนมาเป๋นภักษา ดูแลคุณนามันมาอยู่เฝ้า ก็มาได้ยังตี้พระบาทเจ้าหันสามเขางามแว่นฟ้า เล่าเก๊ามาหมดเนาะ นี่ลูกของมันได้เกิดต่อต๋า ก๋านมอบต่อหน้าผู้บ้าน เมื่อเจ้าพญาฟังว่าเหตุก๋ารณ์ ก็ปาทานโวหารสั่งถอย ว่าต้านโหราขี้ยาเป่งป้อย วาดกุนโกนหารลบมา ตี้ว่าเป๋นตะกี้นั้น เฮ้ย โหรา ลองหารลองลบอีกทีเช เห็นหรอ อย่าให้ผิดพลาดนะ ฉันจะเอาควายตั๋วนี้ และฉันจะได้หรือเปล่า เอ วาดหารกุนโกนสั่งลบดูราศี ก้ามีสำทบว่าควายตั๋วนี้เกิดมาเขาเป๋นเพชร จตุว่าได้เขางาม นับเกิดแคว้นเต้ามีเขาปอสาม ลองว่าจามก้าต๋ามแบบเบาโหราจารย์ ฟังองค์บาทเจ้าก็ลงเลขยันต์ขันไว้ ฮู้แจ้งขันที ควายดีบ่ไร้ เลี้ยงได้สมก้ากวนเมือง ตัดก้าน้อยล้ำ บ่ปอปูนเปืองผิดมโนเนื่อง สิบหายเป๋นมัน เนี่ย ถ้าพระองค์ตัดก้าราคาจะต๋าย อย่างกับไอ้โกวินทะเน่อ มาตัดก้าบ่ได้ อันนี้เป๋นแก้วก้ากวนเมืองออกบนเขาควาย เอ ข้าบาทตูนสารยอวันเพื่อฟันสาธุราชาบาทเต้า ก้าของมันนับเมืองนี้เล่า เกิ่งพระนั่งเกล้าราชา เป๋นควายตั๋วนี้ บุญมีธิกานั่งแต้นพญาเปิงก้าดังอั้น ตาเมื่อเต้าฟังก๋านมีใจ๋คอดมั่น ก๋านสำคัญเรื่องนี้ละ ก๋านสำคัญเรื่องนี้ฮู้แล้วหมดต๋ามตี้อู้ไป จะขอเอาควายบ่อู้ไล่ลี้ ไปอยู่เขตวังนั่งในเงินคำแห่งเต้า ยกเอาต๋ามใจ๋ แก้วก็จีนไทยจักได้ใฝ่งาง จ้างมางัวควาย ก้าหลายมากกว้าง นับได้ปอปันบ่คาน โอ้โหโห ก้ากวนเมืองเกิ่งเมือง มึงจะได้นั่ง ก้าจะเอาอะหยัง ป้อพญาจะหื้อแหม จ้างร้อยมาร้อยดู โต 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 จะเอาเต้าหื้อ เงินคำจะหื้อนักกว่านี้ ขอป้อพญาได้แก้วแก่นี้เต๊อะ นี่ละแก้วเขาควายลอ โอ้ ดีใจ๋ก่ะ นี่ คนจากคนตุ๊กข์เท่านั้นนักหากิ๋น ป้อแม่กำมีเนี่ย ใส่บาตรต่ออัน อานิสงส์เกิดในจาตินี้ นับได้ปอปันบ่คาน ข้าญิงข้าจายร้อยนายเฟื่อฟัน จะยกปั๋นเจ้าวิไสปราสาทเจ็ดจั๊น อยู่ต๋ามเปิงใจ๋ ข้าแลกเอาควายสามเขาตี้นี่ หมู่ราษฎรเขาวอนจู๋จี้ กล่าวยินดีแต๊เล่า โอ้ ดีละ ดีละ ไอ้กวนวิไสเฮ้ย ป๊นตุ๊กข์มึงละบ่า ไอ้เหรอ เหมือนถูกหวย 30 ล้านก่อนนี่ ว่าเป๋นนาบุญวิจัยหน่อเต้า มีของมีเขาเกิดมา เศรษฐีมันต๋าย ก็ไร้อัตต๋ามันหันราคา เปิ้นก้ามีน้อย จะเอาได้ได้เหมือนควายขี้อ้อย เมื่อขว้างลงดินตอดสาด มาฮู้ทีหลัง ก้ามันสะพัด จะเก็บมาย่ำกิ๋นลงเปิงตี้เต๊อะ มันผิดประสงค์ กำมาจงหื้อต๋ายความหน้า เมื่อเจ้าวิไสบุญหลายแก่งกล้า สมปานมารอดเต้า มีราชวังนั่งแต้นกิ๋นเก๊า ตี้พญาเจ้าปั๋นมา นั่งเมืองเกิ่งยศสมโภชอัตตา ก็ฮู้ในญา ตี้เจ้าอยู่สร้าง ตั๊ดแห่เข้าบ้านเข้าจองสมโภชโลด มีสะปะลิเกโขนหนัง ตั๊ดเอากั๋นมาสู่ข้าวสู่ขวัญปั๋นปอนหื้อมัดมือโลด ได้เป๋นพญาเกิ่งเมืองละ นี่ ตี้เจ้าปั๋นมานั่งเมืองเกิ่ง มังสร้าง มานึกความหลัง กำมีตี้อ้างเมื่อตั๋วยังตุ๊กข์ร้อน ว่ามาอยู่คอกควาย ยิ่งใจ๋ยอดม้อน ตี้ได้อินดูคุณนา ปั๋นข้าวปั๋นน้ำ จ้วยก้ำอัตตา และเมื่อเวลา สามเขาควายน้อย แม่มันได้ต๋าย ละไปกวาดจ้อย บ่มีน้ำนมหล่อเลี้ยง ก็มากึ๊ดก็ โอ้ กูได้นั่งแต้นบัลลังก์ ได้กิ๋นตังคำตี้จองติ๊บ กูมาคิดย้อนหลัง โอ้ คนตี้เปิ้นเอ็นดูกูปันเลิศ พ่องเอาของกิ๋นหื้อ พ่องเอาข้าวหื้อ พ่องก็เอานม เอาควายน้อยตั๋วตี้มันสามเขาเนี่ย แม่มันต๋าย บ่มีนมหื้อกิ๋น ไปฮับจ้างเลี้ยง เปิ้นก็ยินดีสี่ขากับกู โอ้ กูได้เป๋นดี กูบ่ลืมเนี่ย ฮ้องคนบ่ลืมบุญลืมคุณ อี่ป้ออี่แม่ คนเฮาโลด เปิ้นยกคุณใส่หัวคนได้มีบุญคุณต่อตั๋วเก่า ใผก็จ้าง ขนาดเพลงของอะหยังก็ ราชินีลูกทุ่งนี่ ตี้ร้อง มันติดอยู่ในปากน่ะ ตี้อันร้องเพลงจงภูมิใจ๋เถิดเกิดเป๋นไทยน่ะ นี่ หันก็ เปิ้นว่าแค่เพียงข้าวหนึ่งจานเนี่ยก็ อย่าลืมคุณท่านนั่นเนรคุณ นี่ หันก็ คนเปิ้นบ่ลืมหรอก เปิ้นบ่ลืมหรอก เปิ้นคนบ่ลืม เพลงของพุ่มพวงดวงจันทร์ อันนี้คนตี้เปิ้นบ่ลืม มากึ๊ดตั๋วว่าต๋อนตี้ตุ๊กข์อะ ตกระกำตำจ๊าน่ะ เปิ้นมีคนคุณนาเอ็นดู เฮาก็ต้องกึ๊ดเถิงเปิ้น เฮาบ่มีป้อมีแม่ เปิ้นเอาข้าว พ่องก็เอาผักต้มหื้อ พ่องก็เอาข้าวแห้งหื้อ พ่องก็เอาขี้สากแก๋งเหลียหื้อ ก็ถือว่าเป๋นบุญอะ บ้านเปิ้นตุ๊กข์ เปิ้นก็ยังปั๋นเฮาได้ เออ ก็เลยกึ๊ดใจ๋ฮอดว่า กูได้เป๋นดี กูจะเลี้ยง อ่ะ กูจะเอาเงินเอาคำไปตอบแตนคุณเนาะ เอโล คนเกยปั๋นข้าวน้ำ จ้วยล้ำอัตตา เมื่อเวลาสามเขาควายน้อย แม่มันได้ต๋าย ละไปกวาดจ้อย บ่มีน้ำนมหล่อเลี้ยง ปอได้เปิ้งป้า บ่มีบ่งเพียง คนตี้เขาหื้อเดิมอ่อน เจ้ามานั่งกึ๊ด บ่มีไถ่ถอน ขอวิงวอนพญาป้อเจ้า ขอพระราชทานปัจจัยน้ำข้าว และขอแพร่พันธุ์เลิศล้ำ เอาไปหื้อเขาปอจู้จ้วยก้ำ ตี้ได้ปั๋นข้าก่อนมา บ่มีเขานั้นตุ๊กข์อนาถา เลยแผ่บุญญาตี้ข้าเผียโดยเจ้าวิสัย บ่ได้แสงสร้อย เถิงแม้จะรวยดังเต้า มีใจ๋คุณาอุปราชเท้า พญาต้านเจ้าหันดี เลยยกลูกน้อยนางนึ่งดีหลี จอมนารีบัวแสงลูกเจ้า อิโล เลยก๋ายเป๋นยกเอานางบัวแสงลูกญิงหื้อเนาะพญาเนี่ย โอ้ ไหนๆ ก็ได้นั่งกิ๋นเมืองเกิงละ โอ้ เปิ้นน่ะ เฮียล่มในหนองทอง มันจะไปเสียละไหน อิโล โอ้ เป๋นหยัง เป๋นหยัง เอานางบัวแสงลูกป้อหื้อ อ่ะ มัดมือแต่งงานนั่งนี่เลย ป้อยกหื้อหมดเลย เอาอะ เกิ่งเดียวนี่ อิโล แล้วคนเปิ้นใจ๋ดีอะเนาะ จอมนารีบัวแสงลูกเจ้า ได้เป๋นต๋ามนงรามน้องเนา สมเปิงเป๋าแต่นั้น เพราะว่าบุญหลังตวยมาตี้สั้น ยังขอบคันกรรมเวรใจ๋ตุ๊กขตะ ลำบากยากเข็ญมาป่าเข็ญ เป๋นเขยลูกเต้า นี่เปิ้นคนใจ๋ดีโล เพราะควายสามเขามีบุญจอมเงา เต้าแก้วกวนเมืองนักล้ำ จึงได้เสวยเป๋นเขยโผดกำ บัวแสงลูกเจ้าพญา จึงมีวาหะ จัดแจ๋งแป๋งถ้าขวัญสดานมแมวกีบอา แป๋งโล นมแมวขันสดาแมงดายกทรงกา กาบจั่วนมแมวเข้าใส่ละฮ้องขวัญโลด ประกาศทั่วราชอาณาจักรตี๋ก้องอย่า ถ้าเป๋นเดียวกับประกาศตังวิทยุกั๋น โล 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 หนึ่ง สอง สาม วันนี้จะได้แต่งงานเจ้าวิสัยกับนางบัวแสงเน่อ อย่าเนาะ แต่ก่อนก็ตี๋ตลกปุกเป่ากับคนก็ไปกั๋น กั๋นไหลกั๋นไปลุ่มๆ นี่ แป๋งขวัญสดานมแมวกีบอา คหบดีเศรษฐีมีนา ข้าเก่าประจามากล้ำ มาร่วมสังสรรค์ บ่เสี้ยงบ่ซ้ำ เมื่อเปิ้นกิ๋นแขกแต่งงาน ป้อพญาเต้า ก็เข้าสั่งก๋าน หื้อญาติวงศ์วานเศรษฐีก่อนอัน ฝากเกิ่งทรัพย์สิน มาเป๋นก้ามัน หื้อวิจัยบ่าวน้อย พญาน่ะเป๋นคนมีธรรมโล พญาสิทธิไสยว่า โอ้โห ไอ้ปี้น้องคองหิงคองไซโล คองหิงกับป้อพญา เออ แต๊เนาะ คองหิงมันเต้าก็โล พญานี่ก็ว่าไปเลย ปี้น้องคองหิงของเศรษฐีสิทธิไสยเน่อ เพราะไอ้วิจัยบ่าวน้อยเนี่ย ไปเลี้ยงควายเถิง 5-6 ปี๋ บ่ได้ก้าหยังสักอย่าง เดี๋ยวนี้ป้อจะตัดสินสั่งก๋าน เอ้า มาเป๋นเฒ่าเป๋นแก่ มาสู่ขอลูกพญาเจ้าเมือง พาคบ เอาเงินเศรษฐีน่ะ มาเกิ่งนึ่ง ไปไขผ่อในถุเขาละ มีคำก็ตลอดคำเต๋มหั้น กุงถือกุงเถิง ไปผ่ออะหยังแหม งัวควายมีปอเล่อ มีต่อหื้อมี 1,000 ตั๋ว พามา 500 หื้อวิสัยเป๋นก้าสินสอดทองหมั้นมาขอลูกกู ไอ้โล แต่เปิ้นจะสั่งยึดเอา มันก็เสียอำนาจ มันก็อี่ป้ออี่แม่นะ คนเปิ้นจ้างโล เปิ้นสลาดโล เขมาเป๋นเฒ่าเป๋นแก่สู่ขอโล เออ มึงใค่ต๋ายอย่างอ้ายมึงกา อี่นี่ อี่โล มึงมาสู่ขอ อันนี้ละปูนี่น้อง ใค่ต๋ายอย่างน้องมึงกา ครับ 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 อย่ากะโต้แห่กั๋นมา โห่กั๋นเข้าบ้านเข้าเมือง คนก็ฟ้อนเอ๊ะ ฟ้อนแอ่น ฟ้อน ฟ้อน เจิงสาวไหม ไก่ลายหมุ่ยเสียงต๋าฟ้อนมาแต่เนาะ มงตุ่มมง ฟ้อนก็ซ้อ จ้อยๆ ซ้อๆ กั๋นมากะ นี่ ต๋ามหมู่วงศ์วานกั๋น เป๋นเรื่องเป๋นราวกั๋นมา นี่ หื้อญาติวงศ์วานเศรษฐีก่อนอัน ฝากเกิ่งทรัพย์สิน มาเป๋นก้าหมั้น เจ้าวิสัยบ่าวน้อย เพราะบ่มีใผเป๋นเปื้อนข้าค้อย ปี้น้องข้าน้อยวงศ์วาน หื้อลูกเมียเขา เศรษฐีใจ๋หาญ มาก้ำสมปาน หื้อลูกเขยอ้ายคนตังหลาย จากแคว้นเหนือใต้ เป๋นสายวงศ์ใหญ่มากนัก คนตังหลาย เป๋นสายวงศ์ใหญ่มากนัก มามัดข้อมือ อยู่ร่วมฟักปั๋นปอน หื้อโดยวาตาสนมกรมเต้า หมู่บ่าวรักกาต่างไล่กั๋นมา อวยพรสองเจ้า ได้หมอขวัญ เป๋นคนแก่เฒ่า นั่นเจ้าหมอขวัญเป๋นคนขี้เหล้า บ่ใจ้นะ เป๋นคนแก่เฒ่า ลำดับเอาบ่ยั้ง เขาแป๋งบายศรีมาขึ้นยอก๋าง ขันโตกอ่างจัดดา มีสะปะ จิ๊นไก่จิ๊นป๋า อาหารนานา มาลาดอกสร้อย คนจ้างแป๋งจิ้งแยงตี้ถ้อย ก็เอามาซ่อนตบ ไก่ยองขันพาน แวดจานจ๋นครบ จะได้ลำดับลำดาบทห้าต๋อนนั้น ก้อยฟังกำจ๋า จะไล่มาลา ฟูนจ๋าหมากเมียง อะเต๊อะ แหมบทหน้าเน่อ จะมาสู่ขวัญหื้อฟัง แล้วจะลำดับลำดาหื้อฟังเน่อ จะได้ลำดับลำดา ฟูนจ๋าหมากเมียง มาค่อนตังป๋าย กั๋วเหล้าบ่เสี้ยง ปากกาก็เคียงหมอดมุด บทสี่ผ่านไป บ่เสี้ยงพิรุธ เมื่อจักจัดก๋านวิวาห์ บทสี่ยอบยัง เซาะหาปากกา เขียนออกมา ไว้ก่อนเต้าอี้ ไว้ก่อนเต้าอี้ สู่กั๋นฟังก่อนแลนายเอ๋ย โต้ วันนี้ม่วน วันนี้บ่เศร้าละ เอ้า เจ้าอัน เจ้าวิจัย เจ้าวิจัย จะได้มาแต่งงาน ได้เงิน ได้ทอง ได้ของ ได้ข้าว กำนั้นจะได้สู่ข้าวเอาขวัญ ฟังกั๋นบทหน้าเน่อ อี่ป้ออี่แม่เน่อ จะได้ลำดับลำดา จะฟังอันเสน่ห์ก๋าหลวงสู่ขวัญเป๋นจะใด อิลเนาะ เออ เวลาก็ไล่ก้มมาแล้ว แค่ 7 นาที อี่ป้ออี่แม่เน่อ ยกเวลาหื้อ เดี๋ยวจะปั๋นหื้อพระอาจ๋ารย์มหาสมศักดิ์ อี่ป้ออี่แม่ได้ฟังละหันก่อ มันจะว่าบ่ได้น่ะ มันมีบทสอนในตั๋ว มันมีจิต เปิ้นฮ้องว่ากำตี้มันอยู่ใน กำสอนอยู่ในธรรม กำธรรมอยู่ในข่าว นี่ อี่ป้ออี่แม่ได้ฟังกั๋นแล้ว เป๋นจะใดม่วนก็จ๊า ก็ว่า ได้เกยฟังแล้ว ได้ยินแล้ว โอ้โห เนาะ อี่ป้ออี่แม่เนาะ ได้ฟังกั๋นแล้ว เป๋นอย่างใดก็รอฟังกั๋นบทหน้าเน่อ ปั๋นเวลาหื้อโทรมาแค่สักสามสี่สายก็ได้ เพราะว่าเวลามันหมด หมดเวลาแต๊ๆ มัน 53 นาทีละ 54 5 มา 6 7 5 8 มา 9 60 แล้วเหลือแค่ 5 นาที ถ้าอู้เมินมาก็จะกิ๋นเวลาคนอื่นเนาะ อี่ป้ออี่แม่เนาะ ปั๋นเวลาหื้ออู้สักเบิดสักเมียนะ จ๊ะ กิโล มีแถวนะ จ๊ะ เปิ้นน่ะ เฮ้อ เวลามันก็ม่วน ว่ากั๋นไปเนาะ อี่ป้ออี่แม่เนาะ ว่ากั๋นไป เล่ากั๋นไป บรรยายหื้อทั่วเนาะ อ้อ วันนี้ฟังอาจ๋ารย์เสน่ห์กาหลง อี่ป้ออี่แม่ได้ฟัง มันเป๋นก๋านตี้เข้าใจ๋เป๋นบางเรื่อง หรืออาจจะเข้าใจ๋น้อยนิดเนาะ เพราะว่ามื้อนี้มันสอนโดยหลักกำสอนอยู่ เบอร์โทรปั๋นไว้หื้อก็ 087 182 0625 087 182 0625 อันนี้ปั๋นไว้หื้อ ลางคนก็ถามติ๊กๆ ว่าพระอาจ๋ารย์บ่ใค่ล่ำบอกเบอร์โทร อี่แม่จดไม่ทันนี่เหรอ เตียจดได้เหียเกิ่งเดียวก็มี ได้นักก็มีนี่นะ สาธุ เจริญพร ยายพรล่ะ ไหว้สาพระอาจ๋ารย์เจ้า เออ ยายพรนี่ขาประจ๋ำ ตะกี้ก็ได้ยินโทรหาอาจ๋ารย์มหาสมศักดิ์ โทรหาอันมหานพดลเหมือนกั๋น ฮะ อาจ๋ารย์ ใจ้ยายพรแล้วเนี่ย อันนี้ยายหยัง แม่เรือนเสียนต่อ วังเหนือ แม่เรือนเสียนต่อล่ะ เจ้า อันควายสามเขาอันเนาะ เออ ก็แม่นนะ กาจะฟังไปเรื่องหยังอ่ะ เจ้า เจ้า เออ ตี้ได้ควายเฒ่าจากปู่เจ็ดสีนั่นนะก้าเนี่ย เออ ก็ฟังกั๋น เปิ้นเล่ามา ฟังกั๋น ฟังกะ ฟังกั๋นยังถามย้อน ถามเรื่องอื่นกะ เจ้า เออ เจ้า เนี่ยเนาะ อู้กั๋นไปเจ๊กอะ เออ เนี่ยอย่างอู้ เออ เนี่ยเน่อ เจ้า เจ้า ให้ก๋ำลังใจ๋เน่อ เออ สาธุ เจ้า สาธุ เจริญพร เจ้า กราบไหว้สาเน่อต้านพระอาจ๋ารย์เจ้า สาธุ แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร สาธุ ศรีเสีย บ้านโฮงละปูนเน่อ สาธุ โอ้ สอนวันนี้ ได้ฟังวันนี้บ่าเจ๊าแล้ว สนุกสนาน เปิ้นโปนตุ๊กข์มาแล้วเนาะ อันนั้นน่ะ กะเดี๋ยวยังหาปี้น้องเปิ้นเนาะ ยังได้เซาะหากั๋นเตื้อ เจ้า ชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยตองสักนะเจ้า ต้านพระอาจ๋ารย์เจ้า สาธุเน่อ เจริญพร เจ้า กราบไหว้สาเน่อต้านพระอาจ๋ารย์ สาธุ สาธุเน่อเจ้าเน่อ สาธุ เจริญพร ครับ ไหว้สาครับ ต้านอาจ๋ารย์ ดังใดจ๊ะโยมป้อ ผมทำบ้านโป่งหนองเวียงป่าเป้า เจียงรายนะครับ บ้านโป่งหนองน่ะ สาธุโยมป้อเน่อ ครับ ชัดเจนเนาะป้อเนาะ ชัดเจนดีครับ เวียงป่าเป้าน่ะ เปิ้นได้ยินสองเตื้อ วันตี้เตื้อเนาะ แล้วก็ส่วนมากลำคืนนี่เตื้อ เปิ้น ผมก็โทรสองเตื้อเดียวนี่ครับ เออ น่ะ สาธุเน่อโยมป้อเน่อ ครับ สาธุ เหมือน ไหว้สาครับ เหมือนจะมีป้อจายโทรมาเตื้อ ส่วนมากก็จะเป๋นแม่ญิงเนาะ นี่ก็เตวดา เตวบุตรนี่ยากหน่อย อ่ะ นี่ก็ยายพรนะกะ เบอร์โทรใก้กั๋นนี่นะ เสียงใก้กั๋นเนี่ยหมู่นี่นะ สาธุ เจริญพร เจ้า นมัสการเจ้าอาจ๋ารย์ เออ สาธุเน่อโยมแม่เน่อ อันไหนกี้น่ะมัน 105 103 มันนี่เบอร์โทรเหมือนกั๋นนะ กูนี่ ยายพรกับยายหยังก็ ยายเรือน แล้วก็เสียงเหมือนกั๋นนี่ เออ เสียงรุ่น 80 เสียงตึงสีจะเว้าหน่อยอะ เขี้ยวเอาแลเอาแลละ เอาเด็กเอ็ดก็เว้าละ เสียงมันหม่อนหมดละ เสียงใก้กั๋นคนเฒ่านี่ สาธุโยมแม่เน่อ ชัดเจนเนาะ เดี๋ยวมัน 80 ป๋ายแล้วว่าจ้ะ เออ รุ่นนี้ต้อง 80 ป๋ายตึงนั้นน่ะ สาธุ สาธุเน่อ เจ้า เอาเวลามันจะหมดเนาะ สาธุ สาธุ เจริญพรแหมสักสายเน่อ สาธุ เจริญพร เจ้า สาธุเจ้า สาธุโยมแม่ แม่น้อมตาจางเจ้า เอ้า โยมแม่น้อมตาจาง เมินหน่อยแม่มลำโทรมาเนาะ เจ้า ฝนตกกั๋นตางปู๊นมา ฝนบ่ตกเจ้า วันนี้แดดเกิ่งตอนนะ แต่วานี้กวนตกอยู่นะ อ๋อ วันนี้แดดดี นั่นน่ะ กำได้สะฟ้า กำว่าจะสะฟ้า มันได้สะเลย วันนี้ก็ สาธุนะโยมแม่น้อมเน่อ เวลามันหมดเนาะ สาธุโยมแม่น้อม สายสุดท้าย ก่อนจากกั๋นไปในคืนนี้ สาธุ เจริญพร เจ้า กราบไหว้สาเจ้า สาธุโยมแม่ อาจ๋ารย์แม่บุญไลบุญพินอยู่เมืองเป้านะเจ้า สาธุเน่อโยมแม่ ชัดเจนนะเมืองเป้าวันนี้นะ เจ้า ม่วนดีจ้ะ วันนี้มันเศร้านะ บางเตื้อก็ไห้พ่อง เตื้อก็ใค่หัวตวย มันก้าหนังเมินๆ จะได้ฟังเตื้อๆ จ้ะ เออ น่ะ มันอัน เอา จะเอาเปิ้นฮ้องว่า ถ้าขึ้นลำปางอี่แม่ได้ฟังตลอดแหละ ถ้าว่าขึ้นใหญ่ๆ เนี่ยมันมาเตื้อ อ๋อ ติดละครั้งพ่อง ตั้งแต่วันจันทร์พ่อง แต่วันพุธพ่อง แต่วันพฤหัสพ่อง แต่วันจันทร์พ่อง เอาอาจ๋ารย์มาหาสมศักดิ์ขี้ข้านว่า ถ้าอาจ๋ารย์สมศักดิ์ขี้ข้านจัดตานกั๋นเด้อ อีกก็จะได้เข้าอยู่ สาธุแม่เน่อ เจ้า แม่เจ้า สาธุ สาธุ มันหมดเวลาโยมแม่เนาะ สาธุ เจริญพร สาธุ เจ้า แม่ฮักษาสุขภาพเน่ออาจ๋ารย์ สาธุโยมแม่ เจ้า เจ้า กราบไหว้สาเจ้า หมดเวลาแล้ว คนฟังรายก๋านขอส่งสัญญาณอุจจาปากป้อน ผ่อนาฬิกาไหลมาหลิ่งค่อน สุดตางลาจร นัดปบคืนนี้ ลาไป ค่อยนาค่อยคบ บรรจบได้เวลา วันนี้บ่ต้า วันหน้าแหมหนา เถิงเวลาจะได้มาอู้ จะได้มาอู้ เจ้า แม่เจ้า เจริญพรเน่อ เจ้า